పాలు కూడా తాగట్లేదంటే హలో పాలు కూడా తాగట్లేదు ఏదో ఏది పోరా మధ్యాహ్నం నుంచి ఆ పనిలో ఉంది అది వేసుకొని నిద్రపోవడం పొద్దున పాల ప్యాకెట్ తీసి పెడతా ఉండగా ఈ ఏరు వదలదే మరి సోఫా రెండు పొద్దున్నామన్నా ఇప్పుడు తెస్తా అన్నాడు ఏడానా జాతర కట్టి గందరగోళం హలో మొత్తం తీసుకుంది కట్ అయిపోతుంది అదే జాతర హడావుడి 3 స్టేజ్లు వేసి పాటలో ఇదిగో పైన ఉన్నాడు రాత్రి పోయి ఏదో గొడవ పెట్టుకున్నట్టు ఒక గ్యాంగ్ వేసుకొచ్చాడంట అదే వాడు నేను బాగా చేశాడంట హలో హలో రాట్లా విశ్వాసం కూడా బయటకు తీసుకోవాలి గంటల సాయంత్రం పూట అదేమో గోళ వీళ్ళు వాటర్ ప్యాకెట్ క్యాచ్ ఆడంటే వీళ్ళందరూ కూడా కలిసి అదేవితో తెలియదు వాడేదో దిచ్చాడంటే వీళ్ళేదో పోరాటం మరి వీళ్ళు కూడా దిచ్చాడు వాడికి రాత్రి రాయేసాడు అలా వీడి గోడ మీద కూర్చొని తర్వాత రాయేసాడు మరి అప్పుడు ఏమైనా అనుకున్నారా మళ్ళీ పోయేవాడు 10 మందిని తెచ్చాడంట తెల్లన్న రారా చూసుకున్నాం పొద్దునే కిందకి బాగా అంటే వాళ్ళు పడతారంటుంది 2 బాగా ఆడుతున్నాడు ఇప్పుడు మరి పైన ఉంటాడు అదే ఏడా బాగా